హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు మనం క్వాడ్రాటిక్ ఈక్వేషన్లోని డిస్క్రిమినెంట్ గురించి తెలుసుకుందాం. ax² + bx + c = 0 వేర్ a నాట్ ఈక్వల్ టు 0 ఒక క్వాడ్రాటిక్ ఈక్వేషన్ తీసుకుందాం. దీని యొక్క క్వాడ్రాటిక్ ఫార్ములాని మనం అబ్జర్వ్ చేసినట్లయితే x = -b ± (b² - 4ac/2a) అని మనకు తెలుసు. దీని యొక్క మూలాలను చూసుకుంటే ఆల్ఫా ఈక్వల్స్ టు -b ప్లస్ (b² - 4ac/2a) లేదా బీటా ఈక్వల్స్ టు -b మైనస్ (b² - 4ac/2a). ఇప్పుడు ఈ రెండు మూలాల యొక్క స్వభావం అనేది ఒక ముఖ్యమైన విలువ మీద ఆధారపడి ఉంటుంది. అది స్క్వేర్ రూట్లో ఉండే (b² - 4ac) పైన. వ్యక్తి యొక్క గుణం అతను చేసే పనిని బట్టి చెప్పవచ్చును. అలాగే క్వాడ్రాటిక్ ఈక్వేషన్ యొక్క రూట్స్ యొక్క నేచర్ ఈ డిస్క్రిమినెంట్ బట్టి చెప్పవచ్చును. ఎటువంటి సంఖ్య అయినా సరే అది సంఖ్యారేఖపై ఉంటుంది. అటువంటి సంఖ్యారేఖని 3 భాగాలుగా చేసుకుంటే ఒకటి పాజిటివ్ మరియు 2 నెగిటివ్, మూడవది 0 అవుతుంది. అలాగే డిస్క్రిమినెంట్ విలువ కూడా సంఖ్యారేఖ పైన పాజిటివ్ వైపు ఉండవచ్చును, లేదా నెగిటివ్ వైపు ఉండవచ్చును, లేదా 0 పైన ఉండవచ్చు. దీనిని మనం ఎందుకు ఇంపార్టెంట్ అన్నామంటే ఈ విలువ మూలాల యొక్క స్వభావాన్ని నిర్ణయిస్తుంది. దీని గురించి మనం ఆలోచిస్తే మనకి ఈ విలువ 3 రకాలుగా ఉండడానికి అవకాశం కలదు. అవి (b² - 4ac) > 0, లేదా (b² - 4ac) = 0, లేదా (b² - 4ac) <0. కేస్ 1 x² - 4x - 5 = 0. ఒక ఉదాహరణ తీసుకుందాం. దీనిలో a = 1, b = -4, c = -5. వీటి నుండి (b² - 4ac) విలువ చూసుకుంటే (b² - 4ac) = 36, అంటే (b² - 4ac) < 0. అలాగే వీటి మూలాలను చూసుకుంటే x = 2 + √2 మరియు x = 2 - √2, అంటే (b² - 4ac) < 0 పాజిటివ్ అయితే x యొక్క విలువలు 2 డిస్టింక్ట్ రియల్ రూట్స్, అంటే వాస్తవ సంఖ్యలు మరియు వేరువేరు విలువలను కలిగి ఉంటాయి. అదేవిధంగా కేస్ 2ని చూస్తే x² - 6x + 9 = 0. దీనిలో (b² - 4ac) విలువ 0. వీటి మూలాలను చూసుకుంటే x = 3, (b² - 4ac) = 0 అయితే x యొక్క విలువలు రియల్ అండ్ 1 నాట్ డిఫరెంట్, అంటే వాస్తవ సంఖ్యలు మరియు వేరువేరుగా కాకుండా ఒకే విలువను కలిగి ఉంటాయి. అదేవిధంగా కేస్ 3ని చూస్తే 2x² + 4x + 3 = 0ని తీసుకుందాం. దీనిలో (b² - 4ac) విలువ -8, అంటే (b² - 4ac) < 0. వీటి మూలాలను చూసుకుంటే రుణాత్మక విలువల యొక్క వర్గమూల విలువలు వాస్తవ సంఖ్యలు కావు, కాబట్టి వీటి మూలాలు నో రియల్ రూట్స్, అంటే వాస్తవ సంఖ్యలు కావు. అయితే ఈ (b² - 4ac)నే మనం ద్విఘాత సమీకరణం యొక్క డిస్క్రిమినెంట్ ప్రభేదకం అని అంటాము. దీనిని క్యాపిటల్ Dతో సూచిస్తాం. మరొకసారి మనం చూసుకున్నట్లయితే D > 0 అయితే x యొక్క విలువలు 2 డిస్టింక్ట్ రియల్ రూట్స్, అంటే వాస్తవ సంఖ్యలు మరియు వేరువేరు విలువలు కలిగి ఉంటాయి. అదేవిధంగా D = 0 అయితే x యొక్క విలువలు రియల్ అండ్ 1 నాట్ డిఫరెంట్, అంటే వాస్తవ సంఖ్యలు మరియు సమాన విలువలు కలిగి ఉంటాయి, అంటే ఒకే ఒక్క వాస్తవ సంఖ్య అన్నమాట. అదేవిధంగా D < 0 అయితే x యొక్క విలువలు నాట్ రియల్ రూట్స్, అంటే అవాస్తవాలు, అంటే వాస్తవ సంఖ్యలు కావు. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా మీకు వచ్చిన డౌట్స్ని కామెంట్స్ రూపంలో మాకు తెలియజేయండి. థ్యాంక్ యూ వెరీ మచ్.